సో ఫ్రెండ్స్, మనం ఇప్పుడు వీడియోలోకి వెళ్ళినట్లయితే మనం ప్రాబ్లం ఏంటో ఒకసారి చూద్దాం. ఇప్పుడు మనం ఒకసారి డైరెక్ట్గా పెట్టి ఒకసారి మోటార్ అనేది చెక్ చేద్దాం. మీకు సౌండ్ అనేది డిఫరెంట్గా అనిపించింది కదా, అంటే మోటార్ కూడా స్లోగా తిరుగుతూ డిఫరెంట్గా సౌండ్ అనేది వస్తుంది. అసలు ఆ సౌండ్ స్లోగా తిరుగుతుందంటే యాంప్స్ అనేది ఒకసారి చూసుకోవాలి. యాంప్స్ మనకి వెరీ వెరీ ఇంపార్టెంట్. ఏ మోటార్కి అయినా కానీ యాంపియర్ అనేది చాలా ఇంపార్టెంట్. ఇప్పుడు యాంప్స్ అనేది ఒకసారి చూద్దాం. ఇప్పుడు యాంప్స్ ఒకసారి మీకు చూడొచ్చు. ఇప్పుడు ఆన్ అయితే చేస్తున్నాను, చూడండి. మనకి యాంప్స్ అయితే 7.7 అయితే తీసుకుంటుంది. మామూలుగా ఈ మోటార్స్ అనేటివి లోడ్ లేనప్పుడు 0.8 లేదా 1 యాంపియర్ కూడా తీసుకుంటే కొద్దిగా దాని వాట్స్ని బట్టి కూడా మనకి 0.8 1.2 దాకా కూడా తీసుకుంటాయి. సో ఫ్రెండ్స్, ఇది ప్రాబ్లం వచ్చేసి వైండింగ్లో అయితే ప్రాబ్లం ఉంది. మనకి వైండింగ్లో షార్ట్ సర్క్యూట్ జరగడం వల్ల సప్లై అనేది హై యాంప్స్కి వెళ్ళిపోతూ ఉంది. ఇప్పుడు ప్రాబ్లం అనేది ఒకసారి ఓపెన్ చేసి అయితే మీకు చూపించడం అయితే జరుగుతుంది. ఓపెన్ చేసుకునే ముందు మనం పవర్ సప్లైని ఆఫ్ చేసుకుని పవర్ కార్డ్ కేబుల్ అనేది తీసేసుకోవాలి. అదేవిధంగా మనం ఓపెన్ చేయాలంటే పైన కప్లర్ అనేది ఉంటుంది, అది ఓపెన్ చేసుకోవాలి. కొన్ని ప్రెస్సింగ్ ఉంటాయి, కొన్ని థ్రెడ్డింగ్ ఉంటాయి. ప్రెస్సింగ్ ఉన్న ఎక్కువగా ప్రెస్సింగే వస్తాయి. ప్రెస్సింగ్ వస్తే మనకి పైకి ఎత్తినప్పుడు అయితే వచ్చేస్తుంది. ప్రెస్సింగ్ అయితే ఈ విధంగా ఉంటుంది. థ్రెడ్డింగ్ అయితే మనకి కొన్ని మోటార్లు ఓల్డ్ మహారాజా అయితే లెఫ్ట్ ఉంటాయి, రైట్ ఉంటాయి, చూసుకొని మనం తీసుకోవాల్సి ఉంటుంది. ఇప్పుడు మోటార్ ఓపెన్ చేయాలంటే మనకి వెనక పక్క 3 స్క్రూలు అనేటివి ఉంటాయి. ఆ 3 స్క్రూలు అనేటివి ఓపెన్ చేసుకోవాలి. అదేవిధంగా మనకి మోటార్ రేటింగ్ అయితే ఇక్కడ ఇవ్వడం అయితే జరిగింది. మనకు మోటార్ వాట్స్ వచ్చేసి 750 వాట్స్ ఇది. అదేవిధంగా వోల్టేజ్ వచ్చేసి 230 వోల్టేజ్గా చూపించడం జరిగింది. 50 హెర్ట్జ్. ఆర్పిఎం వచ్చేసి 14,000 నుంచి 18,000 వరకు తిరుగుతుంది లోడ్ని బట్టి. అదేవిధంగా రేటింగ్ వచ్చేసి 30 నిమిషాలు ఆగకుండా 30 నిమిషాలు అయితే వేసుకోవచ్చు అని చెప్పారు. అది మనం లోడ్ని బట్టి కూడా వేసుకోవాలి ఉంటుంది. కంపెనీ ఇచ్చినట్టు మనం వేస్తే మోటార్స్ అనేటివి కాలిపోతాయి. మనం వేసుకునే లోడ్స్ అనేటివి ఒకసారి వేసుకునేటి 2-3 సార్లు వేసుకునే ఇబ్బంది లేదు. టైం ఇచ్చి, అంటే మోటార్ హీట్ ఎక్కే కొద్దీ ప్రాబ్లమ్స్ అనేటివి ఎక్కువగా జరుగుతూ ఉంటాయి. ఇప్పుడు ఈ 3 స్క్రూలు ఓపెన్ చేసుకున్న తర్వాత మనకి పై వెనక క్యాప్ అనేది ఓపెన్ అవుతుంది. ఓపెన్ అయింది కదా, మనకి యాక్చువల్గా అయితే దీంట్లో ఓవర్లోడ్ స్విచ్ అనేది ఇస్తారు. ఓవర్లోడ్ స్విచ్ అనేది డైరెక్ట్ చేస్తుంది, దానివల్ల మోటార్ కాలిపోయి ఉండొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు చూద్దాం. మనకి ఇది హై యాంప్స్ తీసుకోవడం వల్ల మనకి ప్రాబ్లం ఏంటంటే మనకి ఫీల్డ్ కాయిల్ అనేవి కాలిపోయి ఉన్నాయి. మీరు చూసినట్టయితే మనకి ఫీల్డ్ కాయిల్ బ్లాక్ కలర్గా వచ్చేసి మనకి పేపర్ అంతా కరిగిపోయి దానివల్ల మనకి హై యాంప్స్ తీసుకుంటుంది. ఒక సర్క్యూట్ రెసిస్టెన్స్ వాల్యూని చేరుకోకుండా మధ్యలో నుంచి చేరుకోవడం వల్ల ఏంటంటే హై యాంప్స్కి వెళ్ళిపోతుంది. దానివల్ల ఏంటంటే మనకి హై యాంప్స్ చూపిస్తూ ఉంటుంది. ఇప్పుడు ప్రాబ్లం ఏందో ఓపెన్ చేసి మీకు కంప్లీట్గా చూపిస్తాను.